హాయ్ హలో వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను మీ హరీష్ సముద్రాల అండ్ మీరు చూస్తున్నారు రైడ్ విత్ హెచ్ఎస్ యూట్యూబ్ ఛానల్. సో ఫైనల్గా ఈరోజు రైడ్ స్టార్ట్ చేసిన బేగంపేట దగ్గర నుంచి వెళ్ళి. ముందు కెమెరా స్ట్రక్ అయిపోయింది, అందుకే ఇక్కడి నుంచి వీడియో వచ్చేసింది. సో ఫైనల్గా స్టార్ట్ చేసిన. సో మన ఛానల్లో ఇదే ఫస్ట్ లాంగ్ అన్నట్టు లాంగ్ రైడ్, ఫస్ట్ లాంగ్ రైడ్ ఇది. లాస్ట్ మనం 40 కిలోమీటర్స్ పోయినాం కదా లాస్ట్ టైం సంగీ టెంపుల్కి. సో ఇది 100 చేంజ్ వస్తుంది. సో ఇక్కడికి వెళ్తున్నా అనుకుంటున్నారా, మీరు తమిళనాడులో చూసే ఉంటారు కదా. సో మల్లన్న గండి దగ్గరికి వెళ్తున్నాను, హైదరాబాద్ టు మల్లన్న గండి వాటర్ఫాల్స్. సో మల్లన్న గండి వాటర్ఫాల్స్ దగ్గరికి వెళ్ళి వచ్చేద్దాం. సో అందుకని రైడ్ స్టార్ట్ చేసిన అండ్ చాలా ఎగ్జైటెడ్గా ఉన్నా ఈ రైడ్ కోసం. నేను ఒక్కనే వెళ్తున్నాను, ఈ రైడ్కి సాయి రావట్లేదు అండ్ నా ఫ్రెండ్ ఒకడు వస్తాడు విలేజ్ నుంచి. సో ఇద్దరం కలిసి వెళ్తాం, మధ్యలో మీట్ అవుతాం. రాజు అని వస్తాడు, సో మధ్యలో మీట్ అవుతాం. సో చలో సిటీ దాటేయాలి, మనకు ఇదంతా రికార్డ్ చేసుకుంటూ పోతే మనకు ల్యాగ్ ఎక్కువైపోద్ది. సో డైరెక్ట్గా సిటీ అవుట్స్కట్స్ చలో. చలోకి వెళ్ళిపోతాం. ఇంకా ముందు స్టేట్కి వెళ్తే సికింద్రాబాద్ రైల్వే స్టేషన్ వస్తుంది. సో మనం ఇక్కడి నుంచి లెఫ్ట్ తీసుకోవాలి, లెఫ్ట్ తీసుకొని సీదా కొట్టేయడమే, ఇంకా ఏ డిస్టర్బెన్స్ లేదు. సో వెళ్ళిపోదాము ఇంకా. అండ్ ఆల్మోస్ట్ సిటీ అవుట్స్కట్స్కి వచ్చేసిన. అండ్ ఇంకో విషయం ఏంటంటే, నేను ఇక్కడ వరకు అసలు నా మైకే పెట్టలేదు, మర్చిపోయినా. సో ఇప్పుడే మైక్ పెట్టిన. హెల్మెట్లో ఉంది, అది అసలు నేను కనెక్ట్ చేయడమే మర్చిపోయాను. అసలు
లేట్ అవుతుందని చెప్పి తొందరగా బయలుదేరిపోయినా. హెల్మెట్ మైక్ పెట్టకుండానే ఆన్ చేసుకున్న, రన్నింగ్లో వస్తుంటేనే ఫిక్స్ చేసిన. బట్ మైక్ ఒకటి అడాప్ట్ చేయలేదు. సో ఇప్పుడే అడాప్ట్ చేసిన. సో ఇందాక అసలు ఏం రికార్డ్ కాలేదు, మొత్తం డబ్బింగ్ చెప్పాల్సిందే. సో ఒకసారి ఇంటే బెటర్ అని నా ఫీలింగ్. సో ఈ రోడ్లో నేను రైడ్ చేశాను, కానీ ఎప్పుడూ బ్లాగ్ అయితే చేయలేదు. ఫస్ట్ టైం బ్లాగ్ చేస్తున్నా ఈ రోడ్లో. చాలా ఎగ్జైటెడ్ తోడు ఉన్నా. అండ్ ఈ రోడ్ అయితే చాలా నీట్గా ఉంటుంది. కొత్త రోడ్ కదా, కొత్త హైవే. ఇది NH 163. అండ్ ఈ మొక్కలు ఉన్నాయి కదా సెంటర్లో, ఆ మొక్కలు అయితే సూపర్ ఉంటాయి. అసలు వ్యూ అయితే సూపర్ అవుపిస్తుంది. ఇంకా రోడ్డు అంత బాగుంటుంది. అసలు ఈ రోడ్డు మీద రైడ్ చేయాలని చాలాసార్లు అనుకున్నా. స్టార్ట్ చేసినప్పుడే అనుకున్నా ఈ రోడ్లో రైడ్ చేయాలి అనుకున్నా. సో ఫైనల్గా అనుకోకుండా ఈరోజు ఈ రోడ్ మీద స్టార్ట్ అయిపోయినా, రైడ్ చేస్తున్నా. ఇది NH 163 నేషనల్ హైవే. ఇది వరంగల్, హైదరాబాద్ టు వరంగల్ NH 163 నేషనల్ హైవే. అట్నుంచి పోతుంది, నాకు ఎగ్జాక్ట్గా ఐడియా లేదు. ప్రస్తుతానికైతే ఇది ఇక్కడి నుంచి అయితే వరంగల్. సో చలో ఇంక వెళ్ళిపోదాం. మల్లన్నగండికి ఇంకొక గంట పైన పట్టిద్ది మనం వెళ్ళడానికి. గంటన్నర పట్టిద్ది అనుకుంటాను. ఎందుకంటే మధ్యలో ఒక 20 కిలోమీటర్స్ రోడ్ అస్సలు బాగోదు, దారుణంగా ఉంటుంది. సో వెళ్ళిపోదాం ఇంకా.
సో ఫైనల్గా మల్లన్నగండి రీచ్ అయిపోయినాం. ఇప్పుడే వచ్చాము, డైరెక్ట్గా మీదకి వచ్చాం. సో ఎగ్జైట్మెంట్ తోటి కిందికి దిగారనమాట. సో చూసారు కదా, ఇది మల్లన్నగండి. అండ్ చూసారు కదా, ఇదే మన మల్లన్నగండి. అండ్ ఇది చూడడానికి చాలా దూరం నుంచి ఎగ్జైట్మెంట్ తోటి వచ్చిన. సో వచ్చిన దానికంటే ఎక్కువనే ఉంది. ఇది చూడండి ఎంత బాగుంది కదా మల్లన్నగండి. అండ్ వీడు నా ఫ్రెండ్ రాజు. హాయ్ చెప్తా. హాయ్. అది ఇది టోటల్గా మన మల్లన్నగండి డ్యామ్ రిజర్వాయర్. సో మనం కింద వాటర్ ఫాల్స్ ఉంది. సో వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళి వద్దాం. అక్కడ ఇటు వెళ్దాం, ఫస్ట్ అటు సైడ్ వెళ్దాం. అటు సైడ్ రోడ్ ఉంది, అక్కడ దాకా వెళ్ళి ఒకసారి చూసి మళ్ళీ కిందికి వెళ్ళి వాటర్ ఫాల్స్ ఉంది, వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళి కొన్ని వీడియోస్ అండ్ పిక్స్ తీసుకొని అటు నుంచి అటు వెళ్ళిపోదాం. చలో. అసలు మస్తు ఉంది వ్యూ పాయింట్ అయితే, సూపర్ అంటే సూపర్ ఉంటుంది అసలు. ఇక్కడ రాని వాళ్ళు రావడానికి ట్రై చేయండి. అండ్ ఇక్కడ ఫొటోస్ తీయడానికి అని చెప్పేసి ఇటు వచ్చినాం. సో ఇది కూడా ఒక క్లిప్ పెట్టేస్తున్నాను. సో మస్తు అంటే మస్తు ఉంటుంది అసలు వ్యూ పాయింట్. ఏమన్నా ఉంటుంది, జబర్దస్త్ ఉంటుంది. వాటర్ ఫాల్స్ ఉంటుంది ఇంకా సైడ్లో. ఇది ఇటు ఒక 2 షార్ట్స్ వేసుకున్నట్టు వెళ్ళిపోదాం, వాటర్ ఫాల్స్కి వెళ్ళిపోదాం. మస్తు అంటే మస్తు ఉంటుంది ఇంకా వాటర్ ఫాల్స్. అండ్ నేను చూసిన ఫస్ట్ వాటర్ ఫాల్స్ అయితే ఇదే, ఇంతవరకు వేరే వాటర్ ఫాల్స్ చూడలేదు. సో అందుకే ఇక్కడికి వచ్చాం, మళ్ళీ బ్లాగ్ చేసుకుంటా. సో అది మ్యాటర్. అండ్ ఇక్కడ చిన్న షార్ట్స్ చేద్దామని చెప్పేసి ఆగినాం, అంటే షార్ట్ క్లిప్స్ చేద్దామని. సో చలో ఇంకా వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళిపోదాం డైరెక్ట్గా. ఇక్కడి నుంచి సీదా అక్కడికి వెళ్ళాలి. ఆ కార్నర్ ఉంది కదా, రైట్ సైడ్ కార్నర్, ఈ వీడియోలో రైట్ సైడ్ కార్నర్లో ఉంటుంది వాటర్ ఫాల్. సో అక్కడికి వెళ్ళాలి. చాలా అంటే చాలా బాగుంటాయి వాటర్ ఫాల్స్ చూడండి. అండ్ ఇంకా ఇక్కడి వరకు రాని వాళ్ళు ఉంటారు కదా, ఎవరైనా రాని వాళ్ళు ఇక్కడికి రాని వాళ్ళు ఉంటే వచ్చి చూసేయండి. చాలా అంటే చాలా బాగుంటాయి. ఇప్పుడు నేను వెళ్తున్నా కదా, ఇదే పైనుంచి కిందికి దిగాలి నడుచుకుంటా. కొంచెం హైటే ఉంటుంది, జాగ్రత్త దిగాలి, కంచి పడితే ఇంకా డేంజర్. సో కిందికి దారి లేదు, మీదికి నుంచి కింద దిగాలి ఇక్కడికి. సో ఇట్లా కిందికి రావాలి. సో చూడండి ఆల్మోస్ట్ వచ్చేసినాం. ఇది వన వాటర్ ఫాల్స్, మల్లన్న గండి వాటర్ ఫాల్స్. ఇది చాలా అంటే చాలా బాగుంటుంది. నేనైతే ఇంత వాటర్ రావడం నేను ఇప్పుడే ఫస్ట్ టైం చూస్తున్నా. నేను చూసినప్పుడు అసలు ఇంత వాటర్ రాలేదు ఎప్పుడు. సో మస్తు ఎగ్జైట్మెంట్ వచ్చిన, అంతకంటే ఇంకా ఎక్కువ ఉంది ఇక్కడ. నేను వచ్చిన ఎగ్జైట్మెంట్ కంటే ఇంకొంచెం ఎక్కువనే ఉంది ఇక్కడ. వాటర్ ఫాల్స్ అసలు ఇంత వస్తున్నాయి నేను ఎక్స్పెక్ట్ చేయలేదు. మస్తు అంటే మస్తు వాటర్ వస్తున్నాయి. సూపర్ అంటే సూపర్ ఉంది. నా కాళ్ళు లోపల ఇరుక్కుపోతుంది, లోతు బాగుందాడ. సో చూసారు కదా. నా వీడియో కనుక మీకు నచ్చినట్టయితే లైక్, కామెంట్, షేర్ అండ్ సబ్స్క్రైబ్ అండ్ యాక్టివేట్ ది బెల్ ఐకాన్. మీరు చూస్తున్నారు రైడ్ విత్ హెచ్ఎస్ యూట్యూబ్ ఛానల్. నేను మీ హరీష్ సముద్రాల సైనింగ్ ఆఫ్. బై బై, టేక్ కేర్.